హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఊపిరితిత్తులు, గొంతు, ముక్కులో కఫం చేరడం చాలా చెడ్డ పరిస్థితి. దానికి చాలా అసౌకర్యం జత చేయబడుతుంది. శరీరంలో కఫం వివిధ రకాలుగా నిల్వ చేరుతుంది. ఇది మీ మూలాలకు చాలా హాని కలిగిస్తుంది. ముఖ్యంగా శ్వాస వ్యవస్థకు ముక్కులో కఫం చేరుకుంటే శ్వాస తీసుకోవడంలో ఇబ్బంది కలిగి అనేక ఆరోగ్య సమస్యలకి దారి తీస్తుంది. ఈ సమస్యలను అధిగమించడానికి సమీప వైద్య దుకాణానికి వెళ్ళి ఔషధం తీసుకోవడం ఎల్లప్పుడూ సురక్షితం కాదు. కాబట్టి మీరు అలా చేయకపోవడమే మంచిది. ఈ సమస్య నుంచి బయటపడడానికి అనేక ఇతర గృహ నివారణలు ఉన్నాయి. ఊపిరితిత్తుల్లో అధిక అవరోధం కారణంగా ఛాతీ చాలా సాధారణ సమస్య. తర్వాత దానిని గొంతుకు రవాణా చేయవచ్చు. ఇది విసర్జించబడుతుంది. జలుబు, శ్వాసకోశ ఇన్ఫెక్షన్లు, వైరల్ ఇన్ఫెక్షన్లు, వాయు మార్గాన అలర్జీలు, పల్మనరీ ఎడెమా, ఉబ్బసం, సైనసైటిస్ మరియు న్యూమోనియా వల్ల ఇది సంభవిస్తుంది. సాధారణ లక్షణాలు శ్వాస ఆడకపోవడం, దగ్గు, ఛాతీ నొప్పి, బిగ్గరగా శ్వాస తీసుకోవడం, మింగడానికి ఇబ్బంది మరియు గట్టి ఛాతీ, ఛాతీ రద్దీకి చాలా చికిత్సలు మెదడు చేరడం తొలగించే పద్ధతులపై దృష్టి పెడతాయి. 7 సంవత్సరాల కంటే తక్కువ వయసు ఉన్న పిల్లల్లో శ్లేష్మం చేరడం ఎక్కువగా కనిపిస్తుంది. అలాగే అలెర్జీ ఉన్నవారు ఈ పరిస్థితిని ఎక్కువగా అనుభవిస్తున్నారు. అందువల్ల దీన్ని నివారించడానికి ఉత్తమ ఇంటి నివారణ గురించి మనం ఇప్పుడు తెలుసుకుందాం. అల్లం. శ్వాసకోశ సమస్యలతో బాధపడే వారికి అల్లం మంచి ఔషధం అని చెప్పొచ్చు. గొంతు సమస్యల నుంచి బయటపడడానికి మీరు అల్లం టీ తీసుకోవడానికి ప్రయత్నించవచ్చు. ఇది సమర్థవంతంగా పనిచేస్తుంది. ఆవిరి పట్టడం. బహుశా అధిక మెదడు ఉత్పత్తితో బాధపడుతున్నప్పుడు చాలా మంది చేసే మొదటి పని ఇదే. ఆవిరి పీల్చడం శ్లేష్మం ఇప్పుటకు మరియు త్వరగా వదిలించుకోవడానికి సహాయపడుతుంది. ఆవిరి పట్టడం ఛాతీలోని రద్దీని సులభంగా తొలగించడానికి ఇది ఎంతగానో సహాయపడుతుంది. యూకలిప్టస్ ఆయిల్. యూకలిప్టస్ ఆయిల్ వాడడం సమర్థవంతంగా పనిచేసే ఇంటి నివారణ. మీరు నూనెను నేరుగా పీల్చుకోవచ్చు లేదా వేడి నీటిలో కొద్దిగా నూనె వేసి ఆవిరిని పీల్చుకోవచ్చు. శ్లేష్మం నిక్షేపణ నుండి బయటపడడానికి ఇది ఉత్తమ ఇంటి నివారణ. ఉల్లిపాయ. ఉల్లిపాయల్లో సల్ఫర్‌కి గొప్ప మూలం. ఇది శ్లేష్మ నిక్షేపణ చికిత్స కోసం వాటిని విసిరివేస్తుంది. ఇది సాధారణంగా దగ్గు నుండి ఉపశమనానికి కంఫర్ట్‌గా ఉపయోగపడుతుంది. మీరు నిద్ర వేళకు ముందు కొన్ని ఉల్లిపాయలను నమలవచ్చు. తేనె. ఈ వ్యాధి నివారణ మరియు చికిత్స కోసం తేనె శక్తి కొట్టబడలేదు. మీరు ఒక టీ స్పూన్ తేనె తీసుకోవచ్చు లేదా నిమ్మకాయతో కలపవచ్చు. మీకు శ్వాసకోశ అవరోధం కారణంగా దగ్గు ఉంటే తేనె మరియు నిమ్మకాయ ఎక్కువగా సిఫార్సు చేయబడిన ఇంటి నివారణలు. లవంగాలు. ఛాతీ రద్దీకి చికిత్స చేయడానికి లవంగాలను ఉపయోగిస్తారు. దీన్ని మరింత ప్రభావవంతమైన ఫలితాల కోసం మెంతి గింజలతో కలపవచ్చు. కొన్ని మెంతి గింజలు, లవంగాలను 2-3 నిమిషాలు వేయించుకోవాలి. దీన్ని సన్నని వస్త్రంలో చుట్టి ఛాతీ మరియు మెడపై కొన్ని సెకన్ల పాటు ఉంచండి. ఇది లేపనం వదిలించుకోవడానికి సహాయపడుతుంది. థైమ్. సంక్రమణను నివారించడానికి మీ ఊపిరితిత్తులను బలోపేతం చేయడానికి థైమ్ అద్భుతమైన లక్షణాలను కలిగి ఉంది. తద్వారా మెదడు ఉత్పత్తి అవకాశాన్ని మరింత తగ్గిస్తుంది. ఒక కప్పు వేడి నీటిలో అర టీ స్పూన్ థైమ్ కలిపి టీ తయారు చేసుకోవచ్చు. దీనికి మీరు కొంచెం తేనె కూడా జోడించుకోవచ్చు. వేడి నీటితో షవర్ చేయండి. వేడి జల్లులు ఆవిరితో సమానమైన ప్రభావాన్ని అందిస్తాయి. కఫం తొలగింపునకు ప్రోత్సహించడంతో పాటు రిఫ్రెష్ చేయడానికి ఇది గొప్ప మార్గం. వేడి స్నానం చేయడం శ్వాసకోశ బాధ నుండి బయటపడడానికి ప్రధాన గృహ నివారణలలో ఒకటిగా పరిగణించబడుతుంది. ఈ వీడియోపై మీ అభిప్రాయాన్ని తెలియజేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరిన్ని హెల్త్ టిప్స్ కోసం మా ఛానల్ సబ్స్క్రైబ్ చేయండి.